哎呀，可樂咩？Kalian mau mesti hati-hati. Pokoknya. Jangan nanti sampai barang kamu yang berharga kena dicuri. 膩了，可能該碗，可能該碗膩了。那麼你真該碗啊，膩了無講。每日都真該碗都會真膩咯。可能該碗一條一每一日膩了。本來禮拜話真係該碗，哎喲，會食掉了。該麵啊，也每日食會膩个。你等下食麼个馬蹄蓋、紅梅蓋，哪一站个啦？啊。Jadi你兜儕愛小心啊，你出去antri gas。你兜儕會antri minyak BBM啊，你兜儕book啊，你後尾个CCTV呢，照裝好个，莫搞啊。該你轉來个嘛，該東西頂頭啊，樣个吹過啊，吹過你兜啊，𠊎同你講。因為該煞過个，這好个個，有一隻大爛事故啊，該時會做七萬，𠊎同你講。但是有贏个，有目標哦。該時有目標个啊。該semua有目標个啊。𠊎人無做事，這麼个感覺啊？有人啊，這都無做事啊，食到飽都想過，知道啊？你都小心。有啲係等啥麼？𠊎像你都會知啊，𠊎毋係講个。𠊎像你都係會知，這人係麼儕，佢也會嚇到。啊？因為這人這佢都做緊賊，打破殼樣還係偷，水面粉還係偷，gas又係偷。你係毋係講壞佢，搞完就無佢啊！你看該group搞搞笑笑个啊！哎喲，𠊎看到啊，也有分人post出來个啊。𠊎同你講啦，少女方夠熱夠熱个啦，夠苦夠苦个，都無做出來，還係做，還係做，還係想愛來做。𠊎像𠊎去也會做事，還有人愛啊。哎喲，恁多飛機。恁飽啊，食个秒食啊，食毋落。阿媽講恁好，這個白飯半半麵个，專食啊，你錯啊咧。你食食飯个時間做嘛，這個平半麵，你錯呀。啊，3點哦，無去了。你兜儕有消息無？做賊个名聲都壞笑。係講做賊了，係講做賊無人知个，就贏過做生理。係做賊定知道咧，永久你都寫笑啊。媽个喲，做你做賊个，你好笑个，哎喲。哎，有點好笑，有點好笑。人哋恁巧恁巧，都無做賊啊。你坐个人坐啊，坐到無本人行人，就你無咁講。又巧又愛做賊，哎喲。你係寫笑無啊？哎喲。𠊎認識一隻妹仔，在該鼻空都會裂，會狗跳啊啦，裂裂啊！該條叫瑞士巴林个20零歲，叫哪裡馬來西亞人。該認識差毋多个人，韓國个賣館。佢問𠊎食个叻沙無，𠊎無人包，佢請𠊎，𠊎感謝佢。買叻沙無？買叻沙佮買買吼，麵條、可樂咩都老老个。哎喲，好了，食毋落，哎，搞个頭。多謝啊。你講來笑哦，對嗎？